హాయ్ ఆల్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. అయితే ఈరోజు నేను మిమ్మల్ని కొన్ని క్వశ్చన్స్ అడుగుతాను. మీరు అది నాకు కామెంట్ రూపంలో ఆన్సర్ ఇవ్వండి. పురాణాలలో శివుడు కళ్ళు మూసుకొని మూడో కన్నుతో త్రిపురాసురుడిని దహించారు అని అంటారు. అయితే దాన్ని శాస్త్రీయంగా చూస్తే దాన్ని ఇంటెన్స్ హీట్ ఎనర్జీ అని అనొచ్చా? అంటే శివుడు మూడో కన్నుతో వచ్చే రశ్మి అది ఒక మైక్రోవేవ్ రేడియేషన్ అనొచ్చా? అదేవిధంగా రామాయణంలో హనుమంతుడు లేచి లంకకి వెళ్ళడం, రావణుడి పుష్పక విమానం అనేది ఒక వాహనం. ఈ వాహనాన్ని మనం ఇప్పుడు ఏరోప్లేన్ అనొచ్చా? అదేవిధంగా లక్ష్మణుడి ప్రాణాలు కాపాడిన సంజీవని ఔషధం. దానిని మనం ఇప్పుడు బయో కాంపౌండ్ అని అనుకోవచ్చా? అదేవిధంగా బ్రహ్మాస్త్రం, పశుతాస్త్రం వంటి దివ్యాస్త్రాలను మనం పురాణాలలో చూసే ఉంటాం. దాన్ని ఇప్పుడు మనం లేజర్ గైడెడ్ మిసైల్స్ అని అనొచ్చా?